ทักทายกันในช่วงบ่าย 2 โมงครึ่งโดยประมาณครับผม มาพ้อมาพบกับช่องไทยซีเกตแชนแนล หลังจากฝนตกไปได้สักพักหนึ่ง นี่ก็สิมาอีกแล้วครับนี่ แนมเบิ่งบรรยากาศ ทักทายไปยังแฟนคลับ FC สุผู้สุคนเด้อครับเด้อ มากับดาราประจำช่อง ข้าวโพด เฉาก๊วย แล้วก็เจ้าตาล มานอนเฝ้าพี่น้อง เป็นลูกสมุน ตามอารักขา เบิ่งบรรยากาศครับ ฟ้าก็ฮ้องครึ้มๆ อยู่ มื้อนี้คิวการคิวงานเนาะ สาวน้อยเพชรบ้านแพงก็พุ้นล่ะครับ หน้าที่ว่าการอำเภอยางศรีสุราษฎร์ งานบุญบั้งไฟเนาะ งานบุญเดือนหก งานบุญประเพณีประจำปีของเพิ่น ถือว่าเป็นงานสุดท้ายของเดือนพฤษภาคมครับ ของทีมงานสาวน้อยเพชรบ้านแพง นอกนั้นก็รอคิวงานเนาะ รอคิวมื้อปิดฤดูกาล หรือว่าสิมีงานใดเจ้าภาพเจ้าการเจ้างานต้องการ จั่งสิได้ไป เพราะว่าช่วงนี้เจ้าภาพเจ้าการเจ้างานหลายหม่องหลายบ่อนก็บ่ทันพร้อมเนาะ มันมีปัจจัยอย่างหนึ่งก็คือ ค่าน้ำมูกน้ำมันนี่แหละครับ รายจ่าย มันบ่เหมาะเนาะ มันบ่สม มันบ่คุ้มว่าซั่นเถาะ สิลงทุนในช่วงนี้ คือมันช่วงฤดูฝน ไปบางเทื่อไปถืกฝนก็ขาดทุนจั่งซี้นะครับ มันก็มีหลายๆ ปัจจัย แต่ก็ถือว่า มีงานมาฮอดมื้อนี้ก็ถือว่าดี สำหรับทีมงานสาวน้อยเพชรบ้านแพง ก็เหลืออีกงานหนึ่ง งานที่แฟนคลับ FC หมู่เฮาเจ้าข้อย ของหลาน้อยอุ๋งอิ๋งนี่ สาวน้อยเพชรบ้านแพงนี่ รอคอย นั่นก็คืองานประกาศผลคมชัดลึกอวอร์ด งานประกาศผลคมชัดลึกอวอร์ด วันที่ 27 พฤษภาคมนี้ ฮู้กันแน่นอนครับ ทางด้านบอสโจ ทางด้านหล่าน้อยอุ๋งอิ๋ง ก็ได้เตรียมแล้วครับ เว้ากันไว้แล้ว เพิ่นว่าทางคมชัดลึกนี่เชิญไว้แล้ว ว่าต้องไปแน่นอน เพราะว่ามันเป็นจังหวะ มันเป็นโอกาสพอดี ที่บ่มีงานเนาะพี่น้องเนาะ ถือว่ามันสบ เวลามันเหมาะ มันเหมาะสมกัน นี่ครับ ถ้าเปรียบหล่าน้อยอุ๋งอิ๋งนี่ เห็นบ่ คือดอกเห็ดนี่ ดอกหญ้าเด้อครับนี่ หากินยากเด้อครับซุมื้อนี่ เห็ดดอกหญ้า บ่ค่อยได้เห็น โอ้ย พี่น้อง ฟ้าก็ฮ้อง บรรยากาศพี่น้องเอ้ย มาอยู่เป็นแป้น มาอยู่โล่งๆ เป็นแป้น พุ้น สมุนก็มานอนเฝ้าหน้าห้องน้ำ ฝูงนกกระจาบบินเต็มอยู่หั่น หลังจากฝนเหี่ยฝนโฮยมาก็ม่วน เป็นเรื่องของธรรมชาติเนาะ ธรรมชาติเพิ่นก็ม่วน ธรรมชาติ มันก็สร้างความสดชื่น สร้างความสดใสให้กับต้นไม้ใบหญ้านี่แหละครับ นี่ อย่างป่ากล้วย ป่ากล้วยก็ชุ่มชื่นขึ้นมาแน่ ก็มีหลายๆ อย่างครับนี่ เบิ่ง ผมสิพาย่างไปเบิ่ง โอ้ย รองเท้าอีบูทก็บ่ได้ย่างมาเด้อครับพี่น้อง พาเบิ่งต้นบักกอกผม ปลูกบักกอกไว้ มันเกิดไว้หม่องล้างจาน เอาไปกินบักหุ่ง ตำส้มบักหุ่งเนาะ เทไว้ มันก็แตกหน่อ แตกยอดขึ้นมา ก็เลยได้หาหม่องปลูก หาหม่องมาฝังไว้ เพื่อสิได้กินในอนาคตซั่นดอกว่า นี่ ถืกฝนนี่แตกยอดเห็น ไอ้สองยอด งามแล้วครับนี่ ยอดบักกอก ม ว่าสิหามาอีกอยู่ บักม่วงจั่งซั้น สิหาเอาเม็ดมันมาห้อยไว้แถวนี้ เพื่อมันสิได้เกิดนะครับ เพื่อสิได้กิน โอ้ บักม่วงบ้านหุ่นดกดก แนมไกลๆ แต่ว่าบักม่วงฝั่งเจ้าของน่ะบ่มี ไอ้เจ้าตาล ถ้าฟ้าฮ้องแฮงๆ นี่แล่นหูหลูบนะครับนี่ มันย้านฟ้า พาพี่น้องเบิ่งบรรยากาศ ฝนตกมากะ โอ้ย ทางหุ่นกะผักบุ้งงาม สิได้ไปหาเก็บผักบุ้งอยู่พี่น้อง นี่พี่น้อง บ้านพี่น้องเอิ้นอิหยังนี่ ผมก็ลืมนี่ บ้านผม ผมก็ลืมว่าบ้านผมเอิ้นอิหยังคือกันเด้ เนี่ย กินได้นะครับนี่ นี่ ยอดมันก็เอาไปลวกจ้ำแจ่วได้นี่ หมากมันก็ออกหวานๆ ครับ หวานๆ อมเปรี้ยว เอาไปต้มจ้ำแจ่วก็แซ่บคือกันเด้ ก็คือสิโล่งแล้วล่ะครับพี่น้อง นี่เบิ่ง ทางนี้เบิดแล้วนี่ ฟ้า รู้สึกว่าโล่งแล้ว ฝนสิไปทางพี้ ฝนสิไปทางพี้ ทางพี้ล่ะครับ ทางหนองคาย ทางพี้ เดี๋ยวไปทางพี้ล่ะ พอเบิ่งเมฆมันไปทางหุ่นนะครับ ยาเจ้าตาลนี่หาหนูดีๆ หาหนู เคยกัดได้กระรอกอยู่ โอ้ ฟ้ามันก็มาฮ้องครึ้งครั่งครึ้งครั่งอยู่นี่ละ บ้า นกอีแซว นกอีแซว นกนางแอ่น บินม่วนเลย ถือบรรยากาศแบบนี้ ขอบคุณพี่น้องนะครับเด้อ ที่ได้แวะเข้ามาเบิ่ง ขอบคุณพี่น้องที่ได้แวะเข้ามาแยงช่องน้อยๆ อย่างช่องไทยศรีเกษ Channel ฝนก็โปรยปรายลงมาจักเล็กน้อยล่ะครับนี่ พอเป็นหวัดเป็นไอนี่พี่น้องเอ้ย เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม